না। অইছে। দে রে, দে রে গো, দে রে গো, খাও, যা রে গো, আমার কাটলি রে গো, বইন, বুঝছত নি? অইছে, আর পারতাম না। আর বার্তা দিলা রে গো, বইন, বার্তা দিলা। আমার আর তোর প্রেম, বুঝছত নি, খাটিবে, বুঝছত নি? বলে না। খাও জানি উঠি যায়। হায় রে, একটা গান না দে না, সোনা বন্ধু, আমারে পাগল বানাইলায়, সোনা বন্ধু, আমারে দেওয়ানা বানাইলায়। ওই, ওই। ও হাসিম ভাই, আমার একটা বিষয় জানতে বড় ইচ্ছা অয়, তুমি আরোয়া অইলা কিলা? এই, ইতা আমার বাবার কারণে গো, বুঝছত নি? আমার জন্মর বাদে নানি বেটায় আমার কানর কান্দাত আজান দিত না, এর লাগি নানি কানর বুলে দি নানি শয়তান আমার ভিতর লড়াইছে গো, অউ থাকি আমি আরোয়া গো। ও আচ্ছা, ইখান তো আমি জানি না। ইখান জানো না, সমস্যা না, তবে একটা কথা কইবো না, আমি নানি তুমারে জীবনে আমি ভুলতাম না। ইখান তো বুঝলাম, কিন্তু তুমার যে বাপ, আমার লগে তুমার বিয়া দিতে রাজি অইবা নি? এরে উঠো, তাইন যুদি রাজি অইতা না, তে আমার বাপরে ঘুমো জবো করবো, আর আমার ভাইজিরে নানি বিষ খাওয়াইয়া মারিলিমু। ও সোনা মাই গো, নি তুমার প্ল্যান আছিলাম বাচ্চা, কিতা প্ল্যান কররায়? কিতা প্ল্যান কররায়? দিতাম নি বন্ধু, দিতাম নি, দেখরায় নি বন্যার মাঝে এর বাদে নানি আমার ঘুম ভাঙ্গি গেছে গো বইন। কিতা বুঝাইতে চাইরে? এর মানে বুঝাইতে চাইরে তুই স্বপ্নে দেখছস উঙ্গা বেইমান। আর কানো কানানি বান্দা বান্দা মাত মাতিস না, তুই তোর মারে আর আমারে জবো করতে নায় নি। ইয়াল্লা রে বাবা, তুমি আসলে সত্যি সত্যি রে বাবা, তুমি বুঝছো নি? আরোয়া অইলা, ইতা প্রেমর ডায়লগ বুঝতায় না নি বা? প্রেম আর নির্বাচন, ইতা মিছা কথা দেইন রে বাবা, বুঝো না নি? আর মাতিস না, উঙ্গা মতলবি ফুয়া বাতিয়ারা, এ, তুই তো দেখা যায় আস্তা একটা হারামি রে। ও নো, তাই কিওর হারামি বাবা? এরে তুমি ইতা বুঝতায় না নি, তুমি আর আমার ভাইজি ছাড়া দুনিয়াত কে আছে রে বাবা, বুঝছো নি? হ্যাঁ, ও হাসিম ভাই, সবটা যুদি তুমার মা বাপ অইন, তে আমি তুমার কিতা? ইয়াল্লা, ও পপি, তুমারে কিতা কইতাম, আগে যে কইলাম না নি তুমারে, বর্তমানে যেখানে গেলে সামাজিক ডায়লগ, বুঝছো না, ইতা বুঝছো না? এ আব্দুল হাসিম, আমি সবতানু হুনিয়ার রে। বাবা রে, তুমি ইনো আমার দরকার কিতা রে, উনারও দরকার আছিল কিতা রে, ও বাবা, বুঝছো নি? আমি ইতা বিতিকিচ্ছা হুনার লাগি আইছি না, আমি আইছি আমার টেকার সন্ধানে, বুঝছো নি? এই বালাইল্লাই কো, আমার পকেট থাকি 555 টেকা নিল কে? আমি কিতা কইতাম রে বাবা, এরে বাড়িত গিয়া দেখো মাইজে কিবা নানি নিয়া দিয়া আরছইন তান বাপর বাড়ি। দূর, দূর, উঙ্গা হিদল ফুটকি, ইতা আমি বিশ্বাস করি না। ঘরর মাঝে তুই ছাড়া আর কিগেরে আতাআতি করবো, তুই ছাড়া আর কেউ নিছে না আমার টেকা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমি অতদিন ধরি চুরর লগে প্রেম করিয়া যাইরাম নি? আল্লাহ বাবু, দিয়া কইলাম না, ওটা পারিবারিক বিষয় তো ইটা। ওই, ওই, ইটা অইলো গি আমরার পারিবারিক ব্যাপার নায় নি, আর হে অইলো আমরার নানি ঘরর মাঝে পারিবারিক একটা চুর। কিতা কইতাম? চুপ করো, ওই যে একদম চুপ, বুঝছো নি? কিতা, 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 তুই আমারে ধমক দিলে নি? দিতাম নি একটা। তে আমি কিতা করতাম ভাই? এমনেও আমি আড়ুয়া মানুষ, বুঝছো নি? আমারে কইরা আরবার আমি পারিবারিক চুর, আমার প্রেম টিকবো নি রে বা? না, প্রেম টিকতো নায়। আমি জাত মানষর লগে প্রেমও করি না, সংসারও করতাম না। ও বাবা, ও কিতা করলা? অখন বুঝো নি আমার প্রেম টিকবো না? 555টা টেকা লাগি রে বাবা, আমার প্রেম গাঙ্গো দিয়া যায় তুমি। আর মাতিস না, উঙ্গা প্রেমালার গলো প্রেমালা। এ বেটি পপি, তুই কিতা দেখিয়া গগুর লগে লগ ধরলে? তানর সরল মন দেখিয়া। আর এছাড়া তো আপনার টেকা পয়সা আছে, আমরার সংসার তো সুখর অইবার কথা, ঠিক না চাচা? তুই তো বেটি আস্তা একটা লুভি, আমার সম্পদর লালচ করে নায় নি, এই গিলাম বেচাই তোমার না নি। এ, মনাই মিয়া, আও তুমি। আজকে তুমারে যেলান অউক ব্ল্যাকমেইল করাউ লাগবো। আল্লাহ, আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতারে মতলবি ফুয়া কারবারি? সালাম কররায় কেনে বুঝিলাইছি, আমার ফুড়ি পপির লাগি না নি? না রে বা চাচা, আপনে তো খালি সব সময় আমারে ভুল বুঝইন। আসলে ইতা ধান্দার ফুয়া আমি নায়। এ বেটা, তোরে চিনতে কম চিনি নি আমি, হে? কত দিন এশায় নিশায় দিনে দুপুরে তোরে মিলছি আমার ঘরর পিছে। ই মেকুর যেলান মানষে ইটে বাল্লে দিন। অলান তোরে দিছি কতদিন, মিছা মাততায় বেটি। খানোখা মিছা মাতিও না রে বা মনাই চাচা। ইতা কুন দিন পাইলায় তুমি পিছে আছে? আচ্ছা, আমারে দেখতে কিতা অউ ধরনর ফুয়া লাগে নি? তুমি কও। কারবারি ফুয়া, এ রে হুনো, মিছা মাতিও না, বাওয়ালি মাত মাতিও না, বুঝছো নি? আরো একদিন যদি পাইলই রে ফুয়া জানি তোরে আমার বাড়ির পিছে আছে, তাইলে ভিডিও কর মোবাইল দিয়া, ভিডিও করিয়া সোশ্যাল মিডিয়াত ছাড়বো, আও জুতার মালা গলাত দিয়া এমনে নায়, বুঝছো? আসলে রে বা চাচা, তুমি যেতা বুঝরায় আসলে আমি ইতা নায়। আমি অইলাম গি ইয়াং ফুয়া, আমি যদি বিয়া করার ইচ্ছা অয়, খালি তুমার ফুড়ি নি, দুনিয়াত কিতা আর ফুড়ি নাই নি? আছইন, ফুড়িন থাকতা না। দুনিয়াত কিতা ফুড়িন্তর আকাল পড়ি গেছে, কিন্তু হে, ফুড়িন্তর দুনিয়াত আকাল পড়ছে না, বহু ফুড়িয়া আছইন, কিন্তু আমার ফুড়ির আকাল নাই। আমার ফুড়ি দেখছো নি চাইতে কি নাতুস নাতুস চেহারা, তেল সাবন মারিয়া ইগুরে শরীলো খালি চাইলে জকমক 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 করে, বুঝছো? আর তুমার মতো খান ফররা ফুয়াটাইন আমি দিলাইমু নি আমার ফুড়ি? যাও রে বা চাচা, তুমার লগে আমার মাতাও ভুল অইছে, তুমার লগে মাতাও ঠিক নায়। আইছলাম কই তুমার লগে একটু মাতমু, তুমার একটা উপকার করতাম, তাও কুনু সুযোগ দিরায় না। এ বাপ রে বাপ, কি উপকারী আল্লাহ আইছে না বেটা। আমি মনাই মিয়ার উপকারী গাঁওর মাঝে কুনু হালায় করছইন না, বুঝছস নি? আমি করছি ছাড়া, হে? অখন আছইন জবানত তালা মারি রাখছইন, জবান যদি খুলি, কুনু হালায় নানি আর প্যান্ট ফিন্দিয়া আটতার নায়, বুঝছস নি? প্যান্ট খুলিয়া মাথাত লইয়া আটতে অইবো। হায় রে বা চাচা, তুমি জুয়ান বেটা, আর হো আগর আমলি আনকালচার্ড মাত মাতো। তুমারে অখন যদি বিয়া করাই, 1 বছরর ভিতরে বাইচ্চা কাইচ্চা ঘর ভরাইলিবায়। তারে কিতা কইলে তুই দারগিন্দা হাগাডালর ফুয়া, আমারে বিয়া করাইতে? ওরে বাবা রে, অখান কওয়ার লাগিউ আইছলাম। কিতা কওয়ার লাগি আইছলি? ইতা কিতা মাতো? হুনো রে বা চাচা, রাগ গুছা করিও না। আমরা তো জুয়ান ফুয়া, যে সময় ইচ্ছা অউ সময় বিয়া করতাম পারমু, কিন্তু তুমার তো বয়স একটু অইগেছে। এরে হুনো, অলা সুন্দর কইনা এগু আমরার গাঁওত আছে, যদি তুমি রাজি অও। না বেটা, ই বয়সো চাপ। কেন কিতা হাছা মাতরে? আর বেটি দেখতে কিলা? সুন্দর না? না রে, তে বিয়া শাদি ই বয়সো কিতা করতাম, হে? বেটি দি আমারে লোভ দেখাইরে নি, খরাপর বাইচ্চা। না রে বা চাচা, আপনার মুখা চাইয়া বড় কষ্ট লাগে। জুয়ান দাক্কর বেটা, গাঁওর মাঝে একলা টে টে করি আটরা। যদি তুমি রাজি অও তে মাততাম। তারপর তো কইনাগু কিন্তু সুন্দর আছে বা। আরে বা, তুই শরম ফালাই দিলি। ও বেটা, তোর আমার মাঝে থাকে ঘটনা। তে দেখতাম রিস্ক লইয়া। আচ্ছা, আমি তো এমনে দেখতে শুনতে খারাপ না, বেটি হাছাউ দলা। কিতা যে কও রে বা চাচা, পরীর লাখান সুন্দর কইনা এগু। যদি তুমি রাজি থাকো, তে আজকেউ তুমার লগে দেখা করাই। ইয়াল্লা, ও বেটা, দেখিস রে হাবা, গাছো তুলিয়া মই খান দিবে, বুঝছস নি? তোর চাচিও যে দলা আছলা, বুঝছস, সুন্দর। তান মুখ দেখিয়া আমি পাগল অইগেছলাম। আর অখন যে বেটির কাছে লইয়া যাইরে জানি না কিলা লইবো। কিতা যে কও, পপির মা এক মা অইলা নি? পপির মা থাকি আরো দ্বিগুণ সুন্দর মা। ইয়াল্লা, ওয়াল্লা, মুখ ফিরিয়া চাইছো বাবা, মা, আমি দেখছি বা বহুত দিন পরে, হে? পপির মারে তো দেখছি না নি? হাও, বেটি তো দেখছি আমি। হায় রে হায়। আচ্ছা, তে ই বেটিরে পাইমু কই? সামনে আমি তো আইছি। তুই আইছ? আমার লগে মাত অইছে। তাইর বিয়া শাদি অইছে নি? না, না, বিয়া শাদি অইছে না। ইয়াল্লা, বিয়া তে আমি বুড়া বেটারে চয়েস করবো। আচ্ছা, তুমারে দেখলে পাগল অইযিবো। আচ্ছা রে ভাই, আচ্ছা, দেখি সালামি উলামি করিস না। আমার লগে আর 50 টেকা আছে, আয়। চঞ্চলা পাখি রে, একা একা থাকি রে, সময় মতো চাচা, ওই লাগি তাই। অনো বইয়া আপনে আলাপ করউক্কা। আলাপ করতে ওটা শরম করে কি? ও খালা, ও চাচা আইছইন, তার লগে একটু আলাপ করউক্কা, আমি আই একটু। ভালা আছইন নি? প্রাইভেট মাতিলাউক্কা আপনারা। আচ্ছা, বেশ দূরে যাইস না, আমার ডর করে গিয়া। ইয়াল্লা, ভালা আছইন নি? জি অয়, জি অয়, আমি ভালা আছি। হে যুবক, আপনে ভালা আছেন কি? মাশাআল্লাহ, কণ্ঠ হুনিয়া আপনার, বুঝছইন নি, আমি পুরা আশিকে লেব্দ অইগেছি। ভালা আগে আছলাম, বুঝছইন নি, পপির মা মরার পরে আর ভালা উলা নাই। ওরে লাড়ার বাই বুঝো, ইয়া লাউটা বেটাইন্তর এখান ঘুররাম। আপনে ভালা আছইন নি? জি, আমি ভালা আছি। আপনার শরীলগু তো ভালা আছে নি? জানইন নি আপনে, ইয়াল্লা রে সোনা, একদিন আপনারে রাস্তাত দেখিয়া অত সুন্দর লাগছে, সুইট সুইট লাগছে। অউ না আমি পাগল অইয়া আপনারে অনো আনাইছি খবর দিয়া। ইয়াল্লা, ইয়াল্লা, তুমি আমারে দেখলায় কুন জাগাত? আচ্ছা, আমার মুখ তো দেখলায়, অখন তুমার মুখখান তো একটু দেখাও, দেখি চাইন তুমার। হে রে, তুমার মাত হুনি আমার অলা ভালা লাগছে, বুঝছো নি? আমি বড় অসহায় এগু বেটা, তুমারে খুব মায়া করবো। এরে, তা হুঙ্গা দিলাই না কেনে তুমারে? ইয়াল্লা, হুঙ্গা দিলাই, তা ইতা কিতা কইবি? একটা হুঙ্গা দিলাই। ইয়াল্লা, বিয়া শাদি। হ্যাঁ? কাট। কিতা রে? মনাই কাকু, অনো তুমার চরিত্র ফুলের মতন পবিত্র ভাইজান। দূর বেটা, খরাপর বাচ্চা, ও কিতা করলে রে আফজল? ও করলে কিতা? ই আমার বেশি না, ভিডিও করছি। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ইয়া আল্লাহ। অউলান ইজ্জত মারতে আছলায় নি? যাকে বলে ব্ল্যাকমেইল। হ্যাঁ? হারছত রে বা, আমার বুড়া কি বয়সো পার ইজ্জত মারিও বেটা। আফজল রে, ও আফজল। তুমি আমার গাঁওর ভাতিজা, তুমারে বড় মায়া করি চাচায়, বুঝছো নি? এর, ও ভিডিওটা ডিলিট দিলা রে বা, চাচার ইজ্জত লইয়া খেলাইও না। চাচাজি, আমার একটা শর্ত যদি তুমি মানো, তে আমি ভিডিওটা ডিলিট দিলাইমু। আর যদি না মানো, তাইলে অউ ভিডিওটা ফেসবুকো ভাইরাল করিয়া কইমু, দেখো, মনাই মিয়ার কুকীর্তি। ও বেটা ফুত, ও বাচ্চান, তুমার শর্তটা কিতা চাচারে খুলাসা করিয়া কও, কও রে বা। শর্ত বুঝো না নি মিয়া, তুমার ফুরি পপিরে তার লগে বিয়া দিতায়, অউখানউ শর্ত। হাছা নি রে বেটা আফজল? জি অয় চাচা, আপনে আমারে বউত সাতাইছইন আর বউত সন্দেহ করছইন। এখন যদি আপনে আমার শর্তত রাজি অইন, তে ডিলিট দিতাম পারি। আর কুনু লাইন নাই নি? 50 টেকা আছে, অগুন নিয়া বাদ দিল। জি না, সব কিছুর পরে তো দামান হিসাবে আমি খারাপ নায় বা, রাজি অই যাও। যা, যা বেটা আছে। যেতা বাটো আছে। আমার ফুড়ি বিয়া করতে পপি। জি। পপিরে বিয়া করতে হয়। 4 বছর ধরি ঘুররাম, কুনু সুযোগ পাইরাম না, অউ একটা সুযোগ। যা, আল্লার হাওলা। কপালর মালিক, রিজকর মালিক আল্লাহ। বিয়া দিলেই কুনু সমস্যা নাই, কিন্তু অইছে রে বাবা, তুমি আমার ফুড়ির বিয়া করার আগে ভিডিও ডিলিট দিবা না বাদে ভিডিও ডিলিট দিবা? তুমি যদি রাজি অও, দরকার অয় বিয়ার দিন আমি ডিলিট দিলাই। বাসর ঘরের দিন ডিলিট দিলাই। আচ্ছা, আচ্ছা। যাও। আমার ফুড়ির বিয়ার কাবিন কত দিবা? কাবিন? কাবিন তুমি হউর হিসাবে একটা দাবি করতায় পারো। তার বাড়ি আছে না নি? বাড়ি আছে তো। ও বাড়ি কাবিন না, জাগা কয় ডিসিমেল দিবায়, আর কাবিন কত দিবায়? ও কথা কও। গোলাম বাচ্চা, আগে বাড়ি বাড়ি দিন। মোবাইল দাও। এই, মোবাইল দাও। বাড়ি বাড়ি দিন, বাড়ি। মোবাইল দাও। গুতাই, গুতাই, গুতাই। মানে, এই, কাকু, কাকু, ধর, কাকু, ধর। আও, আও, না, না, বাবা। ই বুড়ির লগে কখনো মানিয়া নিতাম না, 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 বাবা। বাবা, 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 আমার বেলা, বাবা, বাতাসা বানু, বাতাসা বানু। বাবা, আয়। ও জিকা কর তোর ফুয়ারে, ঝামেলা কিতা অইছে তোর ফুয়ারে জিকা কর। আমি ঝামেলা বন্ধ কর দিলা, গুটি মারি। কিতা রে? ও আব্দুল হাসিম, কিতা অইছে? কিতা অইতো গো মাইজি, বুঝছো নি? আল্লার প্রেমো গুনা ধরি নিতে। দূর বেটা, ইতা তো মাথা বুঝছস নি। কিতা অইছে বালা করি ক। হে বালা করি কইতো কিতা? আমি কই হুনো, ঘর থাকি হে টেকা চুরি করে নানি, আর অউ টেকা লইয়া গিয়া নানি মনাই মিয়ার ফুড়ির লগে প্রেম করে। ইয়ে? আমার ফুয়া নি? ও সোনা, ও বাবা, চিন্তা করিও না, মাইজি তোমার লগে আছে, তুমি রাখো। সুধান্দুর ফুড়ির লগে থাকিয়া কিতা করতায় বাবা, আমার প্রেমর সমাধি ঘটাইয়া আইছো। হ্যাঁ? কিতা? কিতা করি আইছো তুমি হাসিমর বাপ? তোমার মাথা করছে, কুনতা বুঝরায় নি বাতাসা বানু, কিতা তারে হাই দিরায়? বুঝতাম না কেনে, আমি সবতা বুঝিও তারে হাই দিরাম। বড় বালা কররায় তুমি, আমার টেকা নিয়া নু মনাই মিয়ার ফুড়িরে পটাইলিছে। বালাউ করছে, আমার আড়ুয়া ফুয়া যে অতখান আগুয়াইতে পারছে না, অখান কিতা মুখর কথা নি? বুঝাও গো ভাই, বুঝাও। জুকর কাপড়, ফুকর কাপড় কাটি আমি কততা করছি গো ভাই, খালি আগুয়াই গিয়া বেটা রাখা লাগছে। ও হুনিস, ও হুনিস, তোর হিদল ফুটকি ফুয়ার মা, তোর ফুয়া ইতা কিতা করের বুঝের নি কুনতা? হে টের পার নি বাণিজ্যর বাপ কিলা চলের? হে সবতা বুঝে, তুমি কুনতা বুঝরায় না। এই পর্যন্ত পাঁচটা ফুড়ি দেখলাম, কেউ তারে বউ দেয় না। হে যেতা করের বালাউ করের। হে? হাছাউ তো, বালা করের নায় তো বে, ফুড়ি কুনু লুবি, হিগেনে হুনি সম্পদ দেখি আমার তারে বালা পায়। ইনো বাদ কিতা কইছে? সংসার চালাইতে অইলে সম্পদর তো দরকার আছে। এখন বুঝছো নি কিতা? না, না, অখন বুঝিয়ার, আমার ফুয়া যা করছে বালাউ তো করছে। আর বালা অইছে কইয়া কিতা করতায়? আমার প্রেমর তরি কান্দানি। কান্দা বিড়বার আগে ডুবাইলে মারামারি সুনন্দর ফুয়া। তে আর দুঃখ করিস না বেটা, আমি অখনউ মনাই মিয়ার বাড়ি যাইমু গিয়া, তোর প্রেমর তরি যে নৌকা অখান নানি পানির তল থাকি টানিয়া পারো তুলমু বাবা। অয় রে বাবা, আমিও যাইমু। কে চলো, আমিও লগে যাইমু। তুমি আনো গো, আমরা যাইরাম, বাতাসা বানু আছইন আমার লগে। তুমি বও ফুত, আমরা যাই। সব বারোইস না চাই। সোনা বন্দে, আমারে পাগল বানাইতে, অখন বুঝছো বুড়া বেটা, আমার কত প্রেম খান খালি আগুয়াইছে বেটা, টানাটানি করলা হয়নি। আরে প্রেম।